హాయ్ హలో ఫ్రెండ్స్, అందరికీ నమస్కారం. నేను మీ డాక్టర్ సాయి చంద్ర. సో ఈ వీడియోలో మనం మోకాళ్ళల్లో సౌండ్స్ రావడానికి గల కారణాలు ఏంటి అనే టాపిక్ మీద మాట్లాడుకుందాం. సో ఎప్పుడెప్పుడు ఈ మోకాళ్ళల్లో సౌండ్స్ వస్తాయి, చాలామంది కంగారు పడుతుంటారు. సార్ నాకు మోకాళ్ళలో శబ్దం వస్తుంది సార్, టక్ టక్ అనిపిస్తుంది, ఏం చేయాలి, ఏమన్నా ఇబ్బందా, దీనివల్ల ఏమైనా ప్రాబ్లం అవుతుందా ఫ్యూచర్లో, ఇవన్నీ డౌట్స్ అడుగుతుంటారు. సో మోకాళ్ళలో సౌండ్స్ మనం బేసిక్గా రెండు రకాలుగా డివైడ్ చేస్తాం. ఏదైనా ప్రాబ్లం ఉన్నప్పుడు సౌండ్స్ రావడం, ఏదైనా ప్రాబ్లం లేకుండా మామూలుగా సౌండ్స్ రావడం. ఏదైనా ప్రాబ్లం ఉండి సౌండ్స్ వస్తున్నాయి అనుకోండి, అంటే ఇన్ ద సెన్స్ ఫస్ట్ ఏ ప్రాబ్లం లేకుండా సౌండ్స్ రావడం గురించి మాట్లాడుకుందాం. అంటే మోకాళ్ళు మెనిస్కస్ బాగానే ఉంటుంది, లిగమెంట్స్ బాగానే ఉంటాయి, మోకాలు ఏం ప్రాబ్లం ఉండదు, కానీ ఊరికే సౌండ్స్ వస్తాయి. ఎందుకంటే మన మోకాలు జాయింట్, మన నీ జాయింట్ ఈజ్ ద లార్జెస్ట్ జాయింట్ ఇన్ ద బాడీ. మన నీ జాయింట్ ఈజ్ ద లార్జెస్ట్ జాయింట్ ఇన్ ద బాడీ అనమాట. అంటే ఏంటంటే ఇప్పుడు షోల్డర్ జాయింట్ చూసుకున్నా, ఎల్బో జాయింట్ చూసినా, రిస్ట్ జాయింట్ చూసినా, ఈ మోకాలు జాయింట్ సైజు కంటే చిన్న జాయింట్లు అనమాట అవి. ఈ మోకాలు జాయింట్ అనేది సైజులో పెద్దది. సో ఈ మోకాలు ఫ్రీగా కదలడానికి లోపల ఏముంటుందంటే సైన్యువల్ ఫ్లూయిడ్ అని ఉంటుంది. ఓకేనా? ఆ సైన్యువల్ ఫ్లూయిడ్ ఉండబట్టి మనకు ఫ్రీగా మూవ్ అవుతూ ఉంటుంది. ఓకేనా? సో ఈ ఫ్లూయిడ్ మూవ్ అయ్యేటప్పుడు ఏమవుతుందంటే ఒక్కొక్కసారి సౌండ్ బబుల్స్ అనేవి, ఒక బబుల్ అనేది జనరేట్ అవుతుంది, అంతే కదా, ఫ్లూయిడ్ మూవ్ అవుతున్నప్పుడు. సో ఆ బబుల్ లోపలున్న ఎన్విరాన్మెంట్కి బయట ఉన్న ఎన్విరాన్మెంట్కి ఆ లోపల నుంచి సౌండ్ బయటకు ట్రాన్స్మిట్ అయినప్పుడు ఆ ఇంపిడెన్స్ మిస్ మ్యాచ్ ఉంటుంది. సో అదే మనకు ఒక సౌండ్, ఆ వేవ్ వచ్చే ఫ్రీక్వెన్సీ మిస్ మ్యాచ్కే మనకు ఒక సౌండ్ లాగా జనరేట్ అవుతుంది. ఓకేనా? అండ్ మీకు అర్థమయ్యేటట్టు మళ్ళీ చెప్తున్నాను. ఈ మోకాళ్ళలో ఉన్న ఫ్లూయిడ్ కదులుతున్నప్పుడు ఏదైతే ఒక సౌండ్ వేవ్ అనేది జనరేట్ అయ్యి లోపల ఉన్న ఎన్విరాన్మెంట్కి బయట ఉన్న ఎన్విరాన్మెంట్కి మిస్ మ్యాచ్ ఉంటుందో అదొక టక్ అనే శబ్దం లాగా ఉంటుంది. సో ఇది కాకుండా కొంతమందికి ప్లైకా అని ఉండొచ్చు, అవి ఉన్నప్పుడు కూడా మోకాళ్ళలో సౌండ్స్ వస్తాయి. కానీ పేషెంట్కి ఏంటంటే నడవడానికి కానీ, కాళ్ళు మడచడం చాపడానికి కానీ, పరిగెత్తడానికి కానివ్వండి, కింద కూర్చోవడానికి కానివ్వండి, ఏమి ఇబ్బంది ఏమి ఉండదు. ఓకేనా? సో ఇది ఒక రకం. ఇక రెండో రకం ఏంటంటే వాళ్ళకి సౌండ్స్తో పాటు మోకాలు మడచడం చాపడానికి ఇబ్బందిగా ఉంటుంది, నడవడానికి ఇబ్బందిగా ఉంటుంది, మెట్లెక్కడం దిగడానికి ఇబ్బందిగా ఉంటుంది, టక్ టక్ అని ఇట్లా కాలు పక్కకు పోతున్నట్టు అనిపించవచ్చు అనమాట. సో అంటే ఏదైనా మెనిస్కస్ చినిగినా, ఏసీఎల్ లిగమెంట్ చినిగినా, ఏదైనా లూజ్ ఫ్రాగ్మెంట్ ఏమైనా ఉన్నా సౌండ్స్ రావచ్చు. సో మీరు ఎప్పుడు డాక్టర్ గారిని సంప్రదించాలంటే మీకు కాలు మడచడానికి చాపడానికి కానీ ఇబ్బందిగా ఉన్నా, నడవడానికి ఇబ్బందిగా ఉన్నా, పరిగెత్తడానికి ఇబ్బందిగా ఉన్నా, మెట్లెక్కడం దిగడానికి ఇబ్బందిగా ఉన్నా, సో అప్పుడు మీరు ఏమైనా వాపు వచ్చినా అప్పుడు మీరు డాక్టర్ గారిని సంప్రదించాలి. సో ఇది ఫ్రెండ్స్ వీడియోలో. మీకు కనుక ఏమైనా డౌట్స్ ఉన్నాయంటే దయచేసి కింద కామెంట్స్లో తెలియజేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. ఈ వీడియో నచ్చినట్టయితే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. బై. Like and subscribe Eagle Health and Beauty.